เฮ้ยเพื่อน โตเป็นหยังนี่คือนั่งเฮ็ดหน้าเซเวอยู่แท้ สิบ่เฮ็ดหน้าเซเวจั่งใด โทรศัพท์ตกน้ำพังเลย เฮ้ย แฮ่งใกล้สิฮอดสงกรานต์อยู่ แบบนี้คือสิบ่มีโทรศัพท์เล่น แล้วถ่ายเก็บโมเมนต์สำคัญกับหมู่แล้วล่ะ โตเคยได้ยินอันนี้บ่ อันใด Redmi A7 Pro เคย แล้วเป็นหยัง เอ้า กะถือโอกาสเปลี่ยนเครื่องใหม่เลยนั่นเด้ เพราะว่า Redmi A7 Pro นี่เหมาะคักเลยกับช่วงเทศกาลสงกรานต์แบบนี้ จั่งใดจั่งใด เว้าสู่ฟังแหน่ สงกรานต์นี่ม่วนได้เต็มที่ เล่นน้ำได้เบิดมื้อ เพราะว่า Redmi A7 Pro ป้องกันน้ำและฝุ่นมาตรฐาน IP64 แบตเตอรี่เขาให้มา 6,000 มิลลิแอมป์ ม่วนได้ตั้งแต่เช้าฮอดค่ำมา ปาด 6,000 มิลลิแอมป์ หน้าจอแสดงผล 6.9 นิ้ว ฮะ 6.9 สงกรานต์นี่ทุกอย่างต้องไหลลื่น มองหาสมาร์ทโฟนที่ใช่ ฉายทนจริงต้อง Redmi A7 Pro เธอมาได้ทันเวลาพอดี นี่ล่ะความหวังใหม่ของเฮา จัดเลยเพื่อน คันบ่ดีอีหลีเฮาบ่แนะนำดอก เฮ้ย โทรศัพท์กลับมาใช้ได้แล้ววะ เอาบ่ ดีใจนำเพื่อน ดีใจนำ เอา เฮ้ย โตเฮ็ดจั่งซั้นเฮ็ดหยัง ตอนนี้ใจเฮาอยู่กับโทรศัพท์ Redmi A7 Pro แล้ว พาเฮาไปจัดได้เพื่อน ก่อนสงกรานต์นี่แหม จัดไปเพื่อน จัดไป